తెలంగాణలో తక్కువ ఫీజులతో హై క్వాలిటీ రిజల్ట్స్ ఇస్తున్న ఏకైక సంస్థ తిరుమల్ ఐఏఎస్ ఇన్స్టిట్యూట్. ఏపీలో ఇటీవల కురిసిన వర్షాలు, వరదలతో నష్టపోయిన ప్రజలు, రైతులకు ప్రభుత్వం పరిహారం చెల్లించేందుకు సిద్ధమవుతోంది. సెప్టెంబర్ 25న పరిహారాన్ని అందజేస్తామని ముఖ్యమంత్రి చంద్రబాబు ప్రకటించిన విషయమైతే మనకు తెలిసిందే. అయితే విజయవాడలో వర్షాలు, వరదలతో నష్టపోయిన వారి పరిహారానికి సంబంధించిన లిస్ట్ను అయితే పూర్తి చేశారు. ఈ మేరకు అర్హుల జాబితాను నగరంలోని 32 వార్డుల్లోని సచివాలయాల్లో ప్రదర్శిస్తున్నట్లుగా విజయవాడ కమిషనర్ తెలిపారు. ఒకవేళ ఎవరికైనా జాబితాలపై అభ్యంతరాలు ఉంటే వెంటనే స్పెషల్ ఆఫీసర్ జిల్లా అధికారికి తెలియచేయాలని సూచించారు. సచివాలయాల్లో అర్హుల జాబితాలను ఇప్పటికే ప్రదర్శిస్తున్నట్లుగా చెప్పారు. సోమవారం సచివాలయాల పరిధిలోనే వార్డు ప్రత్యేక అధికారులు, జిల్లా అధికారులు, సచివాలయ సిబ్బంది అందుబాటులో ఉంటారు. సచివాలయాల్లో అర్హుల జాబితాలను అందుబాటులోకి తేవడంతో బాధితులు వెళ్లి వారి పేర్లు ఉన్నాయో లేవో చూసుకుంటున్నారు. కొంతమంది తమ పేర్లు కనిపించడం లేదని అధికారుల్ని కలిశారు. అయితే ఆయా సచివాలయాల పరిధిలో మ్యాపింగ్ అయిన పేర్లను మాత్రం యాప్లో నమోదు చేసినట్లుగా చెప్తున్నారు. ఆ సమాచారం ప్రకారం యాప్లో పేర్లు నమోదు చేశారని బాధితులు చెప్తున్నారు. అధికారులు మాత్రం తాము అందరి వివరాలను నమోదు చేశామంటున్నారు. అయితే పేర్లు లేని వాళ్లు మరోసారి నమోదు చేసుకునే అవకాశం కల్పించడంతో ఆయా డివిజన్ పరిధిలోని సచివాలయాల అడ్మిషన్లను కలిసి వివరాలను నమోదు చేసుకుంటున్నారు. రాష్ట్రంలోని మిగిలిన వరద ప్రభావిత ప్రాంతాల్లో కూడా ఇలాగే సచివాలయాల్లో అర్హుల పేర్లను అందుబాటులో ఉంచారు. అక్కడ కూడా బాధితులు వారి పేర్లు ఉన్నాయో లేదో అధికారులు సూచించారు. వర్షాలు, వరదల కారణంగా మునిగిన ఇళ్లకు గ్రౌండ్ ఫ్లోర్లోని వారికి 25,000 రూపాయలు ఇస్తామని చంద్రబాబు స్వయంగా ప్రకటించారు. అదే మొదటి, ఆపై అంతస్తులోని వారికి 10,000 రూపాయల చొప్పున సాయం అందిస్తామన్నారు. పంటలు దెబ్బతిన్న రైతులకు ఈ నెల 25న పెట్టుబడి సాయాన్ని ఖాతాలో జమ చేయనుంది ప్రభుత్వం. చనిపోయిన పశువులు, నష్టపోయిన వ్యాపారులకు పరిహారం అందజేయనున్నారు. వరద నీటిలో మునిగిన బైకులకు 3,000, 3 చక్రాల వాహనాలకు 10,000 రూపాయలు ప్రకటించారు. ఒకవేళ ఎడ్ల బండ్లు కోల్పోయిన వారికి కొత్తవి అందజేయనున్నారు. చిరు వ్యాపారులకు 25,000, 40 లక్షల నుంచి 1,50,00,000 టర్నోవర్ ఉన్న ఎంఎస్ఎంఈలకు 1,00,000, 1,50,00,000 టర్నోవర్ దాటిన ఎంఎస్ఎంఈలకు 1,50,000 పరిహారం అందజేస్తామని ముఖ్యమంత్రి ప్రకటించిన సంగతి తెలిసిందే. వరదలతో నష్టపోయి చేనేత కార్మికులకు 15,000 ఆర్థిక సాయం ప్రకటించారు. అదే మగ్గం కోల్పోయిన చేనేత కార్మికులకు 25,000, ఫిషింగ్ బోట్లకు నెట్ దెబ్బతిని పాక్షికంగా ధ్వంసమైతే 9,000, పూర్తిగా ధ్వంసమైతే 20,000 ప్రకటించారు. నెట్ దెబ్బతిని పూర్తిగా ధ్వంసమైన మోటార్ బోట్లకు 25,000, హెక్టార్ ఫిషింగ్ ఫామ్ డీసిల్టేషన్, రెస్టిరేషన్ కు 15,000 ప్రకటించిన సంగతి తెలిసిందే. ఆయా పంటను బట్టి పరిహారం ప్రకటించారు. పశువులకు 50,000, ఎద్దులకు 40,000 సాయం ప్రకటించారు. దూడలకు 25,000, గొర్రెలకు 7,500 రూపాయలు, కోళ్లకు 100, షెడ్డు ధ్వంసమైతే 5,000 సాయం అందిస్తామన్నారు. వీరందరికీ సెప్టెంబర్ 25న వారి ఖాతాలో పరిహారం అందజేయనున్నారు.